아이고. 오케이. 저는 괜찮습니다. 괜찮습니다. 괜찮나? 저도 괜찮아요. 저도요. 좋습니다. 그러면 오늘 산책 오는 분들께서 어제 안 봤던 사람 오늘 처음 봤다. 오늘 처음 보셨고 되게 많네. 심장 조심하세요. 심장 조심하세요, 여러분. 진짜 조심해야 돼요. 네, 오프닝 조심. 오프닝부터 대박이에요. 자, 그러면 어제 봤던 사람 어제도 봤어. 스포 급지. 그치 이미 다 밝혔지만. 스포 급지. 아 그리고 오늘도 약간의 특별한 그 의자가 하나 있을 텐데 맞아. 뭔가 내 의자가 조금 특별하다 하시는 분들은 마음의 준비를 조금 해주셨으면 좋겠고 맞아요. 개인기라도 어제 사기라는 괜찮았거든요, 정말. 맞아, 맞아. 정말 감사했어요. 정말 진짜 이거 진짜 감사해요. 정말 해주신 거. 큰 용기거든요, 사실. 맞아요. 많은 사람들 앞에서 큰 하트를 해준다는 게. 근데 오늘은 더 세게 가겠습니다. 오, 이미 정했어요. 오늘의 샤키는 솔직히 저는 댄스 타임을 한번 맞아요. 진짜 아니 근데 살면서 한번 맞아 해야 많은 사람들 앞에서 춤춰보는 것도 재밌지 않아요? 그러니까요. 근데 저희가 그거를 해봐야 힘든 일도 없어진다니까 진짜. 맞아. 맞아요. 그리고 여기 있는 사람들이 인생에서 더 안 마주칠 수도 있어요. 맞아요. 얼마나 특별한 경험이에요. 세라핌 앞에서. 너무 부끄러워하지 마시고 마음의 준비를 오늘 단단히 해주세요. 내 의자가 특별하다 싶은 분은 후회 없이 그렇습니다. 잘 즐기시길 바랍니다. 즐겨주세요. 모두. 기대할게요. 좋습니다. 마지막 곡은 뭐죠? 네, 마지막 곡은요. 정말 신나는 곡입니다. 신나는 곡이에요? 네. 일단 콘서트 때도 완전 신났으면 좋겠죠. 맞아요. 그렇죠. 응원법을 진짜 열심히 진짜 크게 해주세요. 오케이. 오케이. 마지막 곡. Let's go.
오늘 피아나 함성 소리 많이 기대할게요. Let's go. 마지막 날이니까요. 오늘도 믿을게요. 알겠죠? 좋아요. 체력을 지금 잘 아껴두고 밥 먹고 이따 봐요. 좀 이따 만나요. 4시에 봐요. 지금까지 유사였습니다. 화이팅! 좀 이따 봐요. 이쁘다! 세워! 바이바이. 근데 이거 핑퐁에 붙이는 거 진짜 귀엽다. 아니 뭔가 생각보다 작아서 귀엽지 않아? 맞아. 5개 달려있는 게 진짜 귀여워. 맛있게 다 다룰 수 있어. 귀여워. 다 다루셨다. 귀여워. 아궁빵. 보고 싶었어. 별 하나 따놔줘. 별이요? 고마워요. 뒤에 계신 분들도 다 보입니다. 고마워요. Thank you guys for coming. 谢谢. 여기 많이 부탁드립니다. 아리가또 고자이마스. 아리가또 고자이마스. 谢谢. Thank you. Everybody in the back, thank you. 아이스테르. 오 아이니. 이따 봐요. 가자! 나이스! 만들었어? 대박이다. 예쁘지 않다. 만들었어. 글쎄. 쓴 거야? 감사합니다. Thank you, thank you. Thank you. 핌스 플로우 근데 진짜 귀엽다. 진짜 너무 잘 만든 것 같아. 굉장히 노래도 인사 타임. 사쿠라! 이쁘다! 힘이 넘치는데? 오늘 피아노 힘이 넘친다. 너무 좋아요. 좋아. 이따 기대해보겠어요. 이따가 저희 힘내라고 지금 화이팅 한 번만 해주면 안 돼요? 다 같이 화이팅 한번 해주세요. 하나, 둘, 셋. 진짜 대박이에요. 그 기대가 돼요. 네네, 한번더 일어나고 싶으면 일어나도 돼요. 네. 네. 미쳐도 말고 나 오셔도 돼요. 일정까지 왔는데. 그니까 그래, 맞아. 근데 피아노도 진짜 재밌게 즐기려면 소리 질러야 돼. 일어나야 돼. 일단 일어나야 돼. 맞아. 할 수 있죠? 네!